একটা দোতলা বাসাইতে আছে, আহসানুল্লাহ বিশ্ববিদ্যালয়। আহসানুল্লাহ বিশ্ববিদ্যালয়, এটা হচ্ছে আমি দোতলায় আছি। ঠিক আছে? আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। আমি শারজিল আহমদ, এই মুহূর্তে আছি ঢাকা শহরের সৌন্দর্য আপনারারে দেখাইরাম দোতলা বাস থাকি। আর আমার সাউন্ড ঠিক আছে নি, মাত clear, video clear নি, কুনু এক ভাইয়ে প্লিজ একটু কষ্ট করি কমেন্টর মাধ্যমে জানাইলিবা। আসলে ঢাকা শহরর যে জ্যাম, আপনারা সকলে প্রতিনিয়ত জানইন বা দেখইন, কিন্তু আজকে সিলেটি অনলাইনর মাধ্যমে আজকে আপনারা দেখতা পাররা। আর কুনু ভাইয়ে জানাইলিবা প্লিজ, সাউন্ড ঠিক আছে নি? বর্তমান অবস্থায় আমি যে জায়গাত আছি, এটা খুব ব্যস্ততম একটা জায়গা। আসলে বাংলাদেশর, আপনারা জানইন যে খুব বেশি ব্যস্ততম এবং জাম যে শহর, ওই শহর হইছে গিয়া ঢাকা শহর। তো ইনশাল্লাহ আপনারারে দেখাইমু ঢাকা শহরর সৌন্দর্য। দোতলা বাস থাকি আপনারা আর দোতলা বাস থাকি আমরা লাইভ কররাম। আর দেশ বিদেশ থাকি যারা জয়েন হইছইন, প্রত্যেকে ভিডিওটা শেয়ার করবা, শেয়ার করিয়া অন্যান্য ভাই বোন অকলরে দেখার সুযোগ করিয়া দিবা। আল্লায় জানইন কত সময় অখন জ্যামো থাকমু। প্রচুর জ্যাম। আসলে এক জায়গা থাকি আরো জায়গা প্রায় 10 থাকি 15 কিলো জায়গা যাইতে হইলে আমরা নরমালি জাম না থাকলে প্রায় 10-20 মিনিটে যাওয়া যায় 15 কিলো জায়গা, কিন্তু জ্যামর কারণে কিন্তু 15 মিনিটর যে সময় লাগে, এই জায়গাত কিন্তু প্রায় 2 থাকি 2.5 ঘন্টা সময় লাগে, বিশেষ করি ঢাকাত। আর বর্তমান অবস্থায় দেখতাম পাররাম অনেক ভাই জয়েন হইছইন, প্রত্যেকে যে জায়গার লোক হইরা। আর আপনারা কে কোন দেশ থাকি মানে দেখরা, একটু প্লিজ কমেন্টর মাধ্যমে জানাইবা। কারণ হইছে আমরা চাই যে ওয়ার্ল্ডর বিভিন্ন দেশ থাকি আমরার ভাইয়াইন যারা আছইন, তারা যদি দেখইন, আমরার খুব ভালা লাগে। ও কারণে আমরা ভিডিও করা, লাইভ করি আমরা। আর সিলেটি অনলাইনর লাইভ ফলো দিয়া রাখবা ইনশাল্লাহ। সবসময় সিলেটি অনলাইনর ভিডিও আপনারা উপভোগ করতা পারবা। আর ভিডিও ক্লিয়ার আছে নি, কুনু ভাইয়ে জানাইলিবা প্লিজ। আর সাউন্ড ঠিক আছে নি? আসলে সকালে কিন্তু সব জায়গায় ঠান্ডা থাকে, কিন্তু ঢাকা শহরে খুব বেশি ঠান্ডা নাই, মানে খুব বেশি গরমও পাওয়া যায় মোটামুটি, মানে হালকা ঠান্ডা, যদি বাতাস, মানে বাতাসে হালকা ঠান্ডা লাগে, কিন্তু সবসময় গরম। আর আমার সামনে দেখতা পাররা এখানে অনেক মানুষ, তারা বাসর অপেক্ষা কররা, এর মাঝে ব্রিজর উপর দিয়া মানুষ আইটা যাইরা, ওই তো ব্রিজর উপর আইটা যাইরা। হ্যালো, দোতলা গাড়ি ডাকছো? বলো না তো। হ্যাঁ? রাইত পাইলেও মানুষর ব্যস্ততা বাড়ি যায়। কর্মস্থান বা অনেক মানুষ বিভিন্ন কাজ কামে তারা ঘর থাকি বারইন। আর প্রত্যেকটা মানুষও, ঢাকা শহর আসলে এমন একটা শহর, এমন একটা জায়গা, যারা কোনোদিন আইছইন না, আপনারা যদি কোনো সময় আইন, খুব মানে বিরক্তকর একটা জায়গা। কারণ এই জায়গাটা একমাত্র বিরক্তকর হইছে জ্যামর কারণে। তবে ইনশাল্লাহ কিছু দিনর ভিতরে এই ঢাকা শহরর জ্যামও আর ইলান থাকতো না। ফ্লাইওভার বা বিভিন্ন কার্যক্রম গভর্নমেন্টে চালু করছে, যাতে ঢাকা শহরর মানুষ বা যারা আইন এই শহরো, তারা চলাচল যাতে সহজ হয়। আপনারা দেখতা পাররা অনেক মানুষর ভিড়, প্রত্যেকটা মানুষ কিন্তু বাসর অপেক্ষা কররা। এত সকাল ব্যস্ততম শহরে। জি, সাংবাদিক এস কে শাহেদ আহমদ ভাই, জি ভাই, তো সকাল, আজকে আমরা আইছি আর ওই একটু দেখাইলে আপনারারে। শাহেদ ভাই, ভিডিওটা ক্লিয়ার আছে নি, সাউন্ড ঠিক আছে নি, একটু জানাইবা প্লিজ। All clear. জাজাকাল্লাহু খাইরান, শেখ শাহেদ ভাই। আপনে কমেন্ট করছেন, অল ক্লিয়ার। ভাই, আসলে আইছি আমরা, আমি আমার ভাই, ওই তো, বাসো আছি, সিজু আর আমি, ওই তো, সিজু।